އާރަކީ ފިނިކަން ލިބޭ ތިޔައޭ ރެޔާއި ދުވާލުގަ މާ ރަނގަޅު ތިޔައޭ ތަފާތެއް ނެތް މިސާލީ މިތުރަކީ. ނާރުތަކުގަ ލޭ ހިނގާދާ ހިނދު މަގޭ ހަށިގަނޑު ތެރޭ، ބާރު ބާރަށް ހިތްތެޅޭ އޮވެގެން އިނގޭ އެބަ މޭތެރޭ، އާރުލާ ބަދަލެއް ދެވެން ނެތުމުން ދެލޯ ކަރުނުން ފުރޭ، ހާރުގެ ތިޔަސް ރިހިރަނުން ނުދެވޭނެ ބަދަލެއް ބަދަލަކީ. ތި ހަޔާތުގެ ދަންމަރަށް ހަމްދޫން އަނެއްހެން ބައްލަވާލައްވާ ތީގެ އަރިމަތީގަ ހުރި އަކުރުތަކަށް. ފެށޭ އަކުރު އެއްކޮށް ތިރިއެއް، މަތިން ފެށިގެން ތިރިއެއް ކިޔާ ވިދާޅުވެ ބައްލަވާ. ސޮއްވަދިޔަނަ. އެއީ އަސްލުގަ އަޅުގަނޑުގެ ހަޔާތުގަ ހަމަ މިހާތަނަށް މި އާދެވުނީ އެމުގެ އެއަށްވުރެ ބޮޑު އެހެން ހިއްސާދާރެއް ނުހުންނާނެ އިނގޭތޯ. ވަރަށް ބޮޑެތި ގުރުބާނީތައް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވީ ހަމަ އަޅުގަނޑު ފުރަތަމަ ފޮތުގެ އޭނައަށް ޚާއްޞަ ލަވައެއް އޮންނަން. ނުވަތަ ޅެމެއް އޮންނަން. އެހެންވީމަ އެއީ އެ ޚާއްޞަވި ސަބަބަކީ. މި ފޮތެއް ނެރުމުގެ އުއްމީދަކީ އެއީ ހަމަ ވަރަށް ކުރިން، އިނގޭތޯ، ވަރަށް ކުރިން ސާކުރާ ނައީމުގެ މި ޔަމަނުގެ މައުސޫމާ ކިޔާފަ އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑަށް މި ކޮންމެސް ދުވަހަކު މިގޮތަށް ޅެންފޮތެއް ނެރެވޭތޯ ބަލާނަމޭ. ދެން ހަމަ އޭރުއްސުރެ މަސައްކަތް ކުރިން ޅެންފޮތެއް ނެރުމުގެ މަސައްކަތް ފުރަތަމަ އަޅުގަނޑު ފެށީ 2000ގެ ކުރީކޮޅުގަ. އޭރު އަޅުގަނޑު އަތޮޅު އޮފީހުގަ މަސައްކަތް ކުރަނީ. ދެން އޭރުގަ ފޮތް ހަދައިގެން ރަށަށް ދިޔައީ މި ނޮވެލްޓީން ފުރަތަމަ ޗާޕް ކޮށްގެން. އެއީ 2004 ޑިސެމްބަރުގަ. ޑިސެމްބަރުގެ 20ގަ އަޅުގަނޑު ރަށަށް ދެވުނީ. ފޮތުގަ އަތް ނުދެވިގެން ސުނާމީ ކާރިސާއާ ކުރިމަތިވެގެން ގެ ދިޔައީ އެއްކޮށް. ދިޔައިރު ފޮތްވެސް ދިޔައީ މި ރާޅުގެ ދަށުވެގެން ދިޔައީ. އެހެން އޭގެ ވަރަށް މަދު ޅެމެއް ނޫނީ އަޅުގަނޑު އަތަކުން ނުވެއް ނެތް. އިނގޭތޯ؟ ދެން އޭގެ ފަހުން އަނެއްކާ 2017 ހިސާބުގައި ފެއްޓިން ފޮތެއް ނެރުމުގެ މަސައްކަތް. ފޮތް އެއްކޮށް ހުރިހާ ކަމެއް ނިމުނުތަނާ މި އޭރު އަޅުގަނޑު މަސައްކަތް ކުރި ސިޔާސީ އޮފީސް ތެރޭގަ މަސައްކަތް ކުރީ. އޮފީސް ބަދަލުވެގެން ދިޔަ ދިޔުމާ ދިޔުމުގެ ތެރޭގަ އަނެއްކާ އެ ފޮތްވެސް ގެއްލިއްޖެ. ދެން ފަހުން މި މަސައްކަތަށް މި ގާތްގަނޑަކަށް 2022 ހިސާބުގަ ފެއްޓި ފައްޓައިގެން އައިސް ނިންމުމަކާ ހަމަޔަށް އައިސް މި ރިޔާސީ އިންތިޚާބު މި ދިމާވި. ދެން އިންތިޚާބު ނިންމާފަ އަނެއްކާ މަޖިލިސް އިންތިޚާބު ނިންމާފަ ދެން މިއަށް މި ސަމާލުކަން ދެވުނީ. އެހެންވެ މި ވަރަށް ކުރީގެ ހަމަ ވަރަށް ކުޑައިރުގެ އުއްމީދެއް މި ހާސިލްވީ. އަދަބީ ކަންކަމަށް ވަދެވެން ދިމާވި ގޮތަކީ އަޅުގަނޑު ކުޑައިރު ރަށުގަ މަކްތަބު ސިރާޖް ކިޔާ މަދަރުސާ ހިންގި. އެ ދެން އަޅުގަނޑު އެ މަދަރުސާގަ އޭރު އުޅުނީ. އުޅުނުއިރުގަ އެ ޒަމާނުގަ ވަރަށް ފޯރިއާއެކު ހިނގާ ކަމެއް މި ބައިތުބާޒީ ކުރުމަކީ. ޒަމާނުގަ މި ބައިތުބާޒީ ކުރުމުގެ ތެރޭ ބައެއް ފަހަރަށް ވާގޮތަކީ އޭރުގަ ވަރަށް މަދުވާނެ މި ވިޔަނިތަކުން ހުއްޓޭ ބައިތު. މިސާލަކަށް ބަދިކުރަން އެންމެ ފަސޭހަވާނީ ގިނަ ގިނަ ށަވިޔަންޏަށް، ޗަވިޔަންޏަށް، ޏަވިޔަންޏަށް މިހެން ހުއްޓެންޏާ. އޭރުން އިދިކޮޅުން ކިޔާކަށް ނުހުރޭ މާ ގިނަ ބައިތެއް. އޭރު އޮންނަނީ ދެތިން ބައިތެއް. ހަނދާން ވާގޮތުން އެއީ ބޮޑުފެންވަޅުގެ ސީދީ ކަންނޭނގެ ބޭފުޅަކު ހައްދަވާފަ އޮންނާނެ މި ތާނައިގެ އަކުރުތަކަށް ޚާއްޞަކޮށްގެން ހަދާ އޮންނަ. އޭގެ މިސާލަކަށް އޮންނަ ށަވިޔަނީގެ ބައިތެއް އެ ޝަޝަމުން މުއްކުވަނަ ޝަމުން ހަޝަމަށް އެން އަދި ނަގަމުން ބަށަތައު ޒީ އަދި ގޮވަމުން ކަށައު ޒާތަށް މިދިޔަމުން. ދެން އެ ނޫނީ އެކަ ށަވިޔަނިން ފެށޭ ބައިތެއް ނުފެނޭ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް ނަވަނަމަ ކުޑަކޮއިފުޅާ އަތް ނުލާށޭ ފާރުގަ ހަމަ ނިކަން ތަދުވާގޮތަށް ކަށިޖަހާފާނެ ބިޗޫ ބުނީމަ ދެން ހިސާބުން އެ ހުއްޓޭގޮތް ވަނީ. ދެން އެހެން އަންނަ ބައެއް ހާލަތުގަ އަމިއްލައަށް މި ބައިތު ހަދާލަން ފެއްޓި. ދެން އެހެން އެކަން ވާން ފެށީމަ ވީގޮތަކީ މުދައްރިސަށް ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރެވުނީ މި ހުނަރު ހުރިކަމަށް. ދެން އެހެންވެގެން މުދައްރިސްގެ އެދިވަޑައިގަތުމަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު ބައިތު، ދެތިން ބައިތު ހެދީ އެއީ 1979ގެ މި ކުޑަކުދިންގެ ދުވަހުގެ މުނާސަބަތު. އޭރު އުމުރުން 12 ވަރަކަށް އަހަރު ވާނެ. ދެން އޭރުގެ ހެދި ބައިތެއް ހެދީކީއެއް ކޮންމެހެން ބަނޑުވަން އަކުރާ ފިލިކޯޅިޔާ ކާފިޔާޔާ މީއްޗެހިން ގެންނު ވަޒަނަށް ކިޔާދެވޭ ގޮތަށް ހެދީ. ދެން އެއީ ފެށުން ކަމަށް އަޅުގަނޑު ބަލަނީ. އެންމެ ގިނައިން ކީފަ ހުންނާނީ ޖަލާލުއްދީނުގެ ޅެންތައް. ދެން އޭގެ އިތުރަށް ސާކުރާ ނައީމުގެ ޔަމަނުގެ މައުސޫމާ. ދެން މި ކިޔަމުން އެ ދުވަސްވަރު ވަކިވަކި ބައިތުތައް ހަދަމުން ދިޔައީ. ދެން އައިސް ޅެމެއް ނޫނީ ފަސް ހަ ބައިތުވަރު ހެދީ އަޅުގަނޑު ފުރަތަމަ ދަރިފުޅު ފައިސަލް ލިބުނުއިރު އަޅުގަނޑު ހުރީ އޭރު ގޭބަންދުގަ، މާލޭގަ، އަންހެނުން ރަށުގަ. ދަރިފުޅު ވިހޭކަން ވެސް އެނގުނީ ވިހޭތާ ދެތިން ދުވަސް ފަހުން. އޭރުގަ ފޯނެއް ނުހުރޭ ރަށަކު. ދެން ޖެހެނީ ސިޓީއެއް ލިބުނީމަ އެނގޭނެ. ދެން އެ ސިޓީ ލިބުނީ ވަރަށް އެހެންކަހަލަ އިހުސާސެއް ކުރެވުނީ. ފުރަތަމަ ދަރިފުޅު ލިބުނު ކަން ވެސް މި އެނގުނީ ލިބުނުތާ ދެތިން ދުވަސް ފަހުން. ދެން ހަމަ ގަލަމަކާ ފޮތަކާ ހިފައިގެން އިށީނދެފަ ބައިތެއް ލިޔެލަން ފެށި. ފުރަތަމަ ލިޔެވުނު ބައިތަކީ، ބައްޕަ ފުރަތަމަ ކީ މަށަށް ދަރިފުޅު މި ދުނިޔެ އާލަމަށް އައި ވަގުތު އެނގުމުން ތަބައްސުމް އުފެދުނޭ ވީ އުފަލަކުން. ދެން ހަނދާން ވާގޮތުން ނަމަވިޔަސް ކީއްތޯ ކުރާނީ، މިއަދު ހާލަތު ހުރި ގޮތުން ހަމަލޮލުން ދަރިފުޅު ދެކެން ނުލިބުނޭ އަދު ފުރުސަތެއް. އެކަހަލަ ގޮތަކަށް އިންނާނެ. އެއީ ދެން އޭގެ އިންނާ ހަތަރު ފަސް ބައިތެއް ވަރު ހެދި. މި ފޮތުގަ އޮންނާނެ. ދެން އެގޮތަށް ހަމަ ކުރެވެމުން ދިޔަ މަސައްކަތުގެ ތެރެއިން މި އަޅުގަނޑު ޖަލުގަ އުޅެން ޖެހުނު 3 މަހެއްހާ ދުވަހު. އޭރުގަ ދެން ލިޔާކަށް ގަލަމެއް ފޮތެއް އެއްޗެއް ނޯންނާނެތާ. ދެން އެހެން ހެދޭ ބައިތު ހިތުގަ ހަރުލި. ދެން އަނެއްކާ ކަންދިމާވި ގޮތުން އެ މަރުހަލާ ނިމި ދެން އަރުވާލި. އަރުވާލާފަ އެ ހުރި ދުވަސްވަރު ވެސް އޭރުގަ ވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރިން. ދެން މިނިވަން ވެގެން އަރުވާލާފަ ހުރި ދުވަސްވަރު ކުރިން ވަރަށް ބޮޑު މަސައްކަތެއް އަސްލު. އެއީ މި ކަންތައް މި ދިމާވި ގޮތް ހަމަ ފެށުނީއްސުރެ ނިޔަލަށް އައިސް މިނިވަން ވުމާ ހަމަޔަށް އަޅުގަނޑު ލިޔުނީ. އެއީ ގާތްގަނޑަކަށް ހަނދާންވަނީ 400 ކޮންމެސް ބައިތެއް އޭގަ އޮންނާނެ. ދެން ރަށަށް ދިރިއުޅުން ބަދަލުވީ އެ ހިސާބުން. އޭރު މި ފޮނަދުއަކީ އޭރު މިއުޒިކާ ދަނގިރީގެ ރަށަކަށް ވީމަ، އެމީހުންނަށް ކޮންމެސް ގޮތަކަށް އެކަން އެނގިފަ އޮތީމަ، އަޅުގަނޑު ގާތުގަ ބުނާނެ ލަވަ ހަދާދޭށޭ. ދެން އެހެން ފުރަތަމަ ދަނގިރިއަށް މިއުޒިކަށް ލަވަ ހަދަން ފެށީ. އަޅުގަނޑަކީ މިހާރު ވެސް މި މިއުޒިކުގެ މީހެއް ނޫން. އެ ހަމައެއް ވެސް ނުހުންނާނެ. ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަ ކުރައްވާ ކަމެއް އެއީ، މި ފޮތް ނެރުމުގެ ހަފްލާގަ ވެސް އީޝާ ޝަރީފް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވި. މިއުޒިކުގެ ހަމަ ނެތި ޅެން ހެދުން މީ ހާދަހާ އުނދަގޫ ކަމަކަށޭ ވާނެ. ދެން ހަމަ ހަދާފަ ބައެއް ޅެންތައް ހަމަ ލަވަ ހަދާފަ ބައެއް މީހުން ލައްވާ ކިޔުއްވަނީ ރާގަށް ފެތޭތޯ. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލާ ދެތިން ނަމެއް އުޅޭނެ. މިސާލަކަށް ފޮނަދޫ ކައުންސިލްގެ މިހާރުގެ ރައީސް ރިޔާޒް، އޭނަގެ ބައްޕަ އަބްދުއްރަޙްމާން، ދެން އަޅުގަނޑު އެއްމާބަނޑު ކޮއްކޮ އަބްދުލްކަރީމް. މި މީސްމީހުންނަކީ ރާގަށް ކިޔާ މީހުން. އެހެން ލައްވާ ކިޔުއްވަނީ. ދެން އެގޮތަށް އެހެން އެ މަސައްކަތް ކުރެވެމުން އައިސް މާލެއަށް އަނެއްކާ ބަދަލުވި. އަދި އޭގެ ކުރީގަ މާލޭގަ އުޅުނުއިރު މި ދެންނެވި އަރުވާލުމުގެ ކުރިއަށް ކޯޓް ނަންބަރުތަކުގަ މަސައްކަތް ކުރިއިރު ވީ ގޮތަކީ ބައެއް ޅެންވެރިންނާ އެއްކޮށް މަސައްކަތް ކުރަން ޖެހުނު. މިސާލަކަށް ކޯޓް ނަންބަރު 5ގެ ގާޒީއަކަށް ހުންނެވި ދަރަވަންދޫ ޔޫސުފް އަލިފުޅު. ވަރަށް މޮޅު ޅެންވެރިއެއް. އޭނަ ބައެއް ޅެން ހަދާފަ ދޭނެ ލިޔަން. ހަމަ އެގޮތަށް ކޯޓް ނަންބަރު 1ގެ މަސައްކަތް ކުރި ދުވަސްވަރު އެތާނގަ މި ގާޒީއަކަށް ހުންނެވި އެންވީއެލް ލައިލަކު އަލްއުސްތާޒް މުޙައްމަދު ރަފީޢު. މިހާރު ނިޔާވެއްޖެ. ވަރަށް މޮޅު ޅެންވެރިއެއް. އެހެން އެފުނޑާ އެއްކޮށް މަސައްކަތް ކުރެވިފަ ހުރީ. އަދި އެ ދުވަސްވަރު ޝިހާބާ ބައްދަލުވެ މި ޅެންވެރިކަމުގެ ވާހަކަ ދެކެވުނު ސޯދިގު، މުޙައްމަދު ޖަމީލް، މޫސާ ފަތުޙީ، މިކަހަލަ ބޭފުޅުންނާ އެކީގަސް ކޮންމެސް ވަރަކަށް، އެބޭފުޅުން އެކީގަ ދެންނެވުމަށް ވުރެ ބޮޑަށް ރަނގަޅުވާނެ އެބޭފުޅުންނާ ބައްދަލުވެ މި ވާހަކަ ދައްކާލާ އެބޭފުޅުންގެ ޅެންތައް ބަލާލުމުގެ ފުރުސަތު ލިބުނު. އެހެންވީމަ މި ހުރިހާ ކަންކަމުން ޝައުގުވެރިކަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ޅެންވެރިކަމުގެ ކޯހެއް ހެދީ 2003ގަ. އެ ހަނދާންވަނީ އެއީ ލާމަތޮޅުގަ މި އޭރުގެ ގައުމީ މަރުކަޒުން ހިންގި، ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުން ހިންގި މި ޅެން ހަދަން ދަސްކޮށްދޭ ކޯހެއް. އައިމިނަތު އައްބާސް ކިޔަވާދެއްވި. އެއީ ފުރަތަމަ. ދެން އެ އަސްލު އެ ކޯހުން އަޅުގަނޑަށް އެނގުނީ މި ޅެން ހަދާއިރުގަ ކޮންމެހެން ކުރަން ލާޒިމް ކަންތައްތަކެއް ހުންނަކަން. ދިވެހި ޅެންވެރިކަމަށް ވަރަށް ޚާއްޞަ ސިފައެއް މި ބަނޑުވަން އަކުރަކީ. ނޫނީ ކާފިޔާއަކީ. ދެން އެކަންކަން އެ ކޯހުން ދަސްވި. ދެން އޭގެ ފަހުން ދެން ހަމަ މަސައްކަތް ކުރަން ފަތްތޫރައިގަސް ހުންނާނެ ބައެއް ޅެންތައް. އަދި ބައެއް ނޫސްތަކުގަސް ހުންނާނެ. ދެން ސްކޫލް ކުދިންގެ ލަވަ މުބާރާތަށް ވެސް ވަރަށް ގިނަ ލަވަތައް ހަދާދީފަ ހުންނާނެ. ދެން އަސްލު ތެދަށް ދަންނަވަންޏާ މި ޅެންވެރި ކަމަކީ ކިހާވަރެއްގެ ކަމެއްކަމާ، ޅެމަކަށް ވާގޮތާ، ޅެމުގަ ހުންނަންޖެހޭ ޚާއްޞަ ސިފަތަކާ، އަދި ޅެން އެހެން މީހުންނަށް ރީތިކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކާ، މިކަންތައްތައް ދަސްވީ އޮނަރަބަލް އާދަމް ނަސީރު އިބްރާހިމް މި ކޮވިޑް ތެރޭގަ ހިންގި އޮންލައިން ކްލާސްތަކެއްގަ، ކޯސްތަކެއްގަ ބައިވެރިވެގެން. އެއީ ދެން އަސްލު މިހާރު އަޅުގަނޑު ދަންނަވާނީ، މިހާރު އަޅުގަނޑުގެ ޅެންތައް ރަނގަޅުކަމަށް ވަންޏާ، އެންމެ ބޮޑު ޝުކުރެއްގެ ހައްގުވެރިޔަކީ ހަމަ އާދަމް ނަސީރު އިބްރާހިމް. ޅެމަކީ ކުޑަ ތަންކޮޅެއްގަ ގިނަ ބޮޑު ވާހަކައެއް ބުނުމެއް. މިސާލަކަށް މި ލޯބީގެ ސިފަ ވަރަށް ޅެންތައް ދޯ ހަމަ. ދެން ވަރަށް ދިގުކޮށް ބައެއް ބޭފުޅުން ދިއްވާނެ. އާދަމް ނަސީރުގެ އޮންނާނެ ލޯބީގެ ޅެމެއް ވަރަށް ކުރުވާނެ އިނގޭތަ؟ އޭގަ އޮންނާނީ ތިން ފޮޅުވަތް. އޭ މަގޭ ލައިލާ ދުވާލުގެ އިރު މި ބެހެނީ ދެބަޔަށޭ. އޭގެ ވިދުމާ ބެބުޅުމާ ހަމަ ހުރި ގޮތަށް ތިޔަ މޫނަށޭ. އޭގެ އެނދުމާ ކެކިއެރުން އަހަރެންގެ މެޔަށާ ރޫހަށޭ. ނިމުނީ ޅެން. އެއީ ޅެމަކީ އަސްލު. ނެތެއްނޫންތޯ އިތުރަށް ދައްކާނެ ވާހަކައެއް. އެކަމު ބައެއް މީހުން ލޯބީގެ އެކަހަލަ ޅެމެއް ހަދަންޏާ ދެން ކަލާގެ އިސްތަށިގަނޑޭ ތުންފަތޭ ކޯތާފަތޭ އެހެންނޫންތޯ؟ އެހެން ނޫނޭ އަސްލު ވެރިކަމަކީ. 1997ގަ ކަސްޓަމްގެ މި ޓެލެޑްރާމާ ކޭރަ އަޅުގަނޑު އުޅެނީ ކަސްޓަމްގަ. ހަދާދިން ލަވައިގެ ހަމަ ވަރަށް ފަހުން މީހުން އެނގުނީ އަޅުގަނޑުގެ އެއްޗެއްކަން. ވަރަށް މަޝްހޫރު ޒުވާނުން މިހާރުވެސް ކަރޯކޭގަ ވަރަށް ގިނައިން ކިޔާނެ. ކަލާ ދެން މި ދުނިޔެއިން އުޅޭ ކޮންމެ ތާކުން ދުވާ މީރު ލުއި ލުއި ވަހުން ވަހިކުރާނަން. ދެލޯ ބަންދު ވިޔަކަސް މަގޭ ހިތުގެ ވިންދުން ޔަގީނޭ ކަލާ އަބަދު ފާހަގަކުރާނަން. އެއީ 97ގަ އަޅުގަނޑު ހެދި އެއްޗެއް އެއީ. އެ ވަރަށް ގިނަ މީހުން ކަމުގޮސްގެން ކިޔާ. އެކަމަ އެއީ ކާކުގެ އެއްޗެއް ކަމެއް ނޭނގެ. ތީގަ ހުންނާނެ މަލާ ބެހޭ ގޮތުން ވެސް. އެކަމަކު އެވެސް ހުންނާނީ މަލަށްވުރެ ބޮޑަށް އެ މަލުގެ މިސާލަކަށް ފިނިފެންމާ. އެއީ އަޅުމެންގެ ގައުމީ މާ. މީގަ އޮންނާނެ އެ މަލާ ގުޅުވާފަ އެކަމަ މަލުން އިންސާނީ ތަބީއަތުގަ ހުންނަ ކަންތައްތަކަށް. މިސާލަކަށް އޭގަ ބުނެފަ އޮންނާނެ މި ފަރިވެފަ ގަހުގަ އިންނައިރު ހަމަ ވަށާގެން އައިސް މީހުން ކުރުނީސް ކުރޭ. ވާދަކޮށްގެން ވެސް އޭގެ ކަރުގަނޑުގެ މީރު ވަސް ބަލާލަން ލިބޭތޯ ބަލޭ. އެކަމަ އެން ގޮސް ހަމަ ކުލަ މިލާ ހިސާބަށް ދާއިރަށް އެއްކަ މާބުރުތައް ނުފެނޭ ދެނެއް. ދެން ވެއްޓި ފައިދަށުވެގެން ދާއިރު ވެސް އެއީ އިއްޔެ ކުރުނީސް ކުރި މާކަމެއް ނޭނގޭ. މި ހަމަ ދުނިޔެ ކަންކަން ހިނގާ ގޮތެއް. އެގޮތަށް ބޮޑަށް ބަލަނީ. ކޮންމެހެން އެ މާ ސިފަކޮށްދީފަ އެގޮތަކަށެއް ނޫން. އަޅުގަނޑުގެ ގިނަ ޅެންތަކުގަ ހުންނާނީ ދުނިޔެވީ އާދަތަކުގެ މައްޗަށް. ގިނަ ޅެންތައް ފޮތް ބައްލަވާލެއްވީމަ އެނގޭނެ. ލޯބީގެ ލަވަޔާ ޅެމާ ވަރަށް މަދުވާނެ. މުޅިން ވެސް ހުންނާނީ ނަސޭހަތުގެ ނޫނިއްޔާ މި ކީކޭ ދަންނަވާނީ ފަލްސަފީ ޅެންތައް ހުންނާނެ. އެގޮތުން ހަމަ މި އަޅުގަނޑު ހެދުނު ޅެމެއް މީހުންނަށް އެކާ ވަރަށް ބައިވަރު ދޭ. އެކަމަކު މި ބައިތު މަ ހިތަށް އެރީ މި ވަރަށް މުހިއްމު ބައިތެކޭ. އެއީ ކޮންމެ ހާލަތަކަށް މި ބައިތު ފެތޭނެ. މިހާރު ކިޔާފިއްޔާ މީހުން ބުނާނެ މިހާރަށް ހަދާފަ އެއްޗެކޭ. މާދަމާ ކިޔާފިއްޔާ ބުނާނެ ހަމަ މާދަމާއަށް ހަދާފަ އެއްޗެކޭ. އެހެންވީމަ އެއީ މިހާރު އަސްލު މި އަޅުގަނޑަށް ދަސްވެފަ މި އޮތީ ޅެން ޅެމަކަށް މި ވަނީ ނޫނީ ޅެން މޮޅުވަނީ އެ ޒަމާނާއެކު ބާވެގެން ނުގޮސް ޒަމާނާއެކު އާވަމުން ދިޔުން. އެހެންވެ މީ އޭގެ ބައިތެއްކަމަށް ގިނަ ޅެންވެރިން ވިދާޅުވަނީ. ރައީސް ވަހީދުގެ ވެރިކަމުގަ ރައީސް މައުމޫނަށް ނިޝާނު ޣާޒީގެ އިއްޒަތް އެރުވީމަ ހެދި ޅެމެއް އޮންނާނެ ތި ފޮތުގަ. ދެން ހަމަ އެގޮތަށް ރައީސް ޔާމީނަށް ވެސް އޭނަގެ ވެރިކަމުގަ، ރައީސް ޔާމީނުގެ ވެރިކަމުގަ ވެސް ހެދި ޅެން ހުންނާނެ. އަދި ރައީސް ޔާމީނު ޖަލަށް ލީމަސް ބައި ލަވަ ހެދިން އަޅުގަނޑު. އޭގެ އިތުރަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ވަޑައިގެން ފުރަތަމަ ދެއްވި ޚިތާބަކީ، ހުވާކުރުމުގެ ޚިތާބުގަ ދިދައަށް އިޝާރާތް ކުރެއްވާ ވިދާޅުވުމާ ގުޅޭ ގޮތުން ހެދި ޅެން ވެސް ތީގަ އޮންނާނެ. އެހެން ޚާއްޞަ ވަކި ޅެމެއް ނެތް. ބަނަފްސާ މި ޚާއްޞަ ވީ ގޮތަކީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އެއީ އަޅުގަނޑުގެ މައިންބަފައިންގެ ގެ. އޭގެ އިތުރުން އެންމެ ބޮޑަށް މި ބަނަފްސާ ދޭން މިއަށް ނަން ކިޔަން ނިންމީ މިދެންނެވި ކަލަ މުދައްރިސް ޅެމެއް ހަދާށޭ ކުޑަކުދިންގެ ދުވަހަށް ބުނީމާ، އަޅުގަނޑު ދެން ވަރަށް މަސައްކަތް ކުރެވުނު ޅެމެއް ހަދަން. ބަނަފްސާގޭ ބޮޑުއަށިމަތީގެ މަސައްކަތް ފެއްޓި. އޭރުގަ ނުހުރޭ ކަރަންޓެއް. މި ޖެހެނީ އަތްބައްތިއެއް ދިއްލައިގެން އެނދުމަތީގަ އަށިމަތީގަ ބަހައްޓާފަ މޭދޮށަށް ބާލިހެއް ދާން ބަންޑުން އޮންނާނެ ފޮތާ ފެހިފައި. އޭރު އިށިންނާނެ މޭޒެއް ވެސް ނުހުންނާނެ. އަޅުގަނޑު ހަނދާން ވަނީ އަޅުގަނޑު އެރޭ އެ ޅެން ހެދުމުގެ މަސައްކަތް ފަށައިފިން ގާތްގަނޑަކަށް 8 ގަޑި ބަހަކަށް އޭރު. އިނގޭތޯ؟ މެންދަމުގެ 2 ޖެހިއިރުވެސް ވާގޮތެއް ނުވޭ. ހަމަ އެއްބައިތު ދީފަ ދެން ކުރިޔަކަށް ނުދޭ. އެހެން ދެން އެހެންނަމަވެސް ހަމަ ދޫނުކޮށް ހިފެހެއްޓި. ފަސް ބައިތު އަޅުގަނޑަށް ހަދާ ހެދުނު އިރު ގާތްގަނޑަކަށް ފަތިސް ނަމާދަށް ގޮވައިފި. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް އޭރު އަޅުގަނޑަށް ކަމުދާ ގޮތުން ފަސް ބައިތު އެކުލަވާލެވުނު އިރު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރީ މި އަޅުގަނޑު ޅެންވެރިކަމުގެ ފެށުން އޮތީ ބަނަފްސާގޭގައޭ. އެހެންވީމަ އަޅުގަނޑުގެ ފުރަތަމަ ފޮތަށް ކިޔާނީ ބަނަފްސާއޭ. ދެން އަނެއްކާ މި ފޮތް އަޅުގަނޑު ތަޚްޞީޞް ކުރަނީ އަޅުގަނޑު މަންމަޔަށް. އެހެންވީމަ އެގޮތުން ވެސް އެގެ ޚާއްޞަވޭ. އެ އަޅުގަނޑު އުފެދުން އައީ އެގެން. ޅެންވެރިކަމުގެ އުފެދުން ވެސް އައީ އެގެން. އެހެންވީމަ އަޅުގަނޑަށް މި ފޮތަށް ބަނަފްސާ ކިޔަން ނިންމީ. އެއް ޅެމަކީ އަޅުގަނޑު މަންމަ ނިޔާވުމާ ގުޅިގެން ހަދާފަ އޮންނާނެ ތިޔަ ލޮބުވެތި ހަނދާނުގަ. އަޅުގަނޑު ހަނދާންވަނީ ފުރަތަމަ ވެސް އޮންނާނީ. އެއީ ހަމަ އެ ދުވަސްވަރު ހެދި ޅެން. އެ ދުވަހު ހަމަ ހެދި ޅެން. ނިޔާވި ދުވަހު ހަމަ. ނިޔާވި ދުވަހު ހަމަ ކަންދިމާކުރި ގޮތުން މަންމަ ނިޔާވި ކޮވިޑުގެ ފުރަބަންދުގަ އަޅުމެން ތިއްބަ. އަޅުގަނޑު މާލޭގަ ހުރީ. ދެން ނަމަވެސް އެ ހުއްދަ ނަގައިގެން ރަށަށް ދިޔައީ. އެކަމަ ޖަނާޒާގަ ވެސް ބައިވެރި ނުވެވުނު. އެގަޑީގަ ހަމަ ކުރި އަސަރު އެއީ އަޅުގަނޑު ރަށުގެ ފަސްގަނޑުގަ ހުރެ އޭރުގެ ކަންތައް އެއްގޮތުން މަންމަގެ ޖަނާޒާގަ ވެސް ބައިވެރިވާކަށް ހުއްދައެއް ނުދިން. ދެން ގޭގަ އިނދެގެން މަންމަ ވަޅުލުމުގެ ކުރިން ހެދި ޅެމެއް ތީ. ދެން ހަމަ އެރޭ އަޅުގަނޑު ތި ރެކޯޑު ވެސް ކޮށްފި. އޭ މަގޭ ލޮބުވެތި މަންމާ، ތިޔަ ހަނދާން ނުފިލާނޭ. ހޭ މަގޭ ހުރި ނަމަ މި ދެލޮލުން ކަރުނައެއް ނުހިކޭނޭ. ތިޔަ އުނގުން ލިބިފާވި ޚިދުމަތް އަގުކުރާނީ ކިހިނަކުން؟ ހިތް އަހަރު ގުރުބާންވިޔަސް އެޔަކަށް އަގެއް ނުދެވޭނެ. ތިޔަ މަދަރުސާއިން ލިބުނު އަގުހުރި ދަރިސްތައް މިހިތުގަ މިއަދު ވެސް އަދި މާދަމާ ވެސް ލިޔެވިފާ ހުންނާނެ. ތިޔަ ގޮތަށް މަށި ތަންމަތީގަ މިއަދު އޮތްކަމުގަ ވިޔަސް، ތިޔަ ފޮޓޯ ލޯ ކުރިމަތިން އަބަދާ އަބަދު ފެންނާނެ. ތިޔަ ދެފައިތިލަ ދަށުގައޭ އަހުރެންގެ ޖަންނަތު ވާހުށީ. ތިޔަ ހިތުގެ ރަހުމާނުގަ އެ ހިޔާ ނުވެސް ފެންނާނެ. ރައްބަނާ ޔާ ރައްބަނާ، ލޮބުވެތި މަގޭ މަންމާގެ ރޫޙު ޢިއްޒަތާއެކު ސުވަރުގޭގަ ދާއިމަށް ލައްވާށިއޭ.